ฟังเด้อน้อง จะวันทองแก้วแก่นขุนแสนนี้ก็ลายนายหน้าจองจำกำ หมื่นพันบันมากล่าวนำสนอง ที่จิลาวันทองก็อยู่ดีเด้อน้อง นอนในห้องคุมขังคุกอัง พ่อใหญ่แหล่นี่ลาวมีลูกเขยผู้หนึ่งบาดนี้ ลูกเขยลาวเป็นหมอลำ ลาวบ่ได้เป็นหมอลำดอก มื้อสันวันดีลาวก็ลอยกลอนลำลูกเขยมานั่งท่องเล่นนั่นดอก ลูกเขยนี่ก็ท่องตั้งแต่กลอนลำนี่ มื้อใดก็เลย ฮอดแต่บ่อยากอายพ่อเฒ่า พ่อเฒ่าก็นั่งฟังอยู่ใกล้ๆ นั่นละ ท่องไปแล้ว ลำผิดลำถูกเนี่ย ลูกพ่อเฒ่าเห็นลูกเขยท่องกลอนลำก็อยากหัวอยู่ดอก เทิงฟังเทิงอยากหัว ลาวก็เลย ก็ลักมักในใจอยู่ดอก อยากลำแข่งมึงเด้ ลาวคิดดอกว่า สาลำพ่อจำนี่ โอ้ย จักสิม่วนบ่ม่วนล่ะ พ่อเฒ่า จนได้ลุกหนีแล้วลางเทื่อ โอ้ย ม่วนหมอลำกูหนีดอก มีมื้อหนึ่งบาดนี้ ลูกเขยก็นอนท่องกลอนลำอยู่เทิงเฮือนนั่นแหล้ว ท่องไปพ่อเฒ่าอยู่ตารางอะ โอ้ย ปีหน้าสิได้จ้างหนังดอกคิดเอ้ย ว่าซั่น พ่อเฒ่าว่า ลูกเขยก็บ่ปากดอก มื้อหนึ่งบาดนี้ พ่อเฒ่าก็บอกลูกเขยไปนาตั๊ว ไปนาเด้อทิดมึงมื้อนี้ ว่าซั่น เดี๋ยวพ่อสิไปธุระจักคราว สิกลับมา ว่าซั่น สิออกไปนำก้นดอก ว่าซั่น อย่าท่องแต่กลอนลำหลายล่ะ เบิ่งแน่ล่ะ งัวควายน่ะ เฮ็ดแน่เวียก ว่าซั่น เฮ็ดอยู่ดอกพ่อ ว่าซั่น ว่าแล้วลูกเขยก็ลงเฮือนไป แล้วลูกเขยไปวิดบาดนี้ แล้วจักสิไปธุระธุรังลาวล่ะ ซอกหาสิ่งหาของ ซอกนั่นซอกนี่ เข้าไปในห้องลูกเขยบาดนี้ บัดไปเห็นชุดหมอลำเขา พ่อใหญ่แหล่นี่ก็เลย โอ้ มันเสี่ยงไว้นี่ตัวนี้ เพิ่นก็อยากลองตั๊ว เห็นชุดหมอลำเขา งวกหน้างวกหลังกะว่าลูกเขยคือสิไปไกลแล้วล่ะติ ว่าซั่น ลองเบิ่งกันนะ ว่าซั่น หมอลำนี่มันเป็นจั่งใด ว่าซั่น ว่าแล้ว ลาวก็ใส่ชุดแล้วบาดนี้ แต่งองค์ทรงเครื่องขึ้นแล้วย้อนแยะๆ มา มันสิคืออยู่บ่ ว่าซั่น กันน่ะ เอาให้มันเต็มยศเบิ่งกันน่ะ เทิงใส่เทิงย้านนะ ย้านคนมาเบิ่งมาเห็นนะ เทิงกล้าแน่บ่กล้าแน่ล่ะวะ เฮ้ย มันสำเร็จมันต้องแต่งหน้าทาปากแล้วเว้ยบาดนี้ ว่าซั่น จัดการแล้วบาดนี้ เรียบร้อย โอ้ย ฟ้อนบักใหญ่บาดนี้ เพิ่นทำท่าคือเพิ่นเป็นหมอลำนี่เด้อ ฟ้อนล้านต้านล้านต้านแล้วบาดนี้ ส่องเบิ่งหนทางบ่มีผู้ใดก็ลำเท่านั้นแหล้ว ก็จั่งว่าเปิดฝากกั้งออกมาส่องสิมองเห็น พวกผู้สาวมาฟังเพลงจั่งแม่นงามแท้น้อน้อง ก็จั่งว่าเปิดฝากกั้งเห็นลมทางมาใบยม ทั้งผู้หญิงน้อยใจขม ปล่อยแต่ลมมาล่วงล้อ ปล่อยแต่ลมมาล่วงล้อ ทั้งลำทั้งซองทางแล้ว ย้านคนเห็น โอ้ มาเถอะนะวันทองนะ พี่จะพาวันทองกลับบ้านนะ โอ้ย นะนางมาเด้อน้องละวันทองน้องพี่ คันมันบ่มวางนี่ยังอีกบ่ไกล มันบ่ไกล ดิจะแม่นมันไกลแสนอะไร น้ำอีกก็ห้ามคันนิ่งน้ำบ้าน ห้ามคันนิ่งก็น้ำบ้าน ว่าซั่น ลำแล้วก็ฟ้อน ลำต้าน ลำแตน แตนแหลม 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 แตน ว้าย ม่วนอยู่ผู้เดียวเพิ่นแล้วว่านี่ พ่อใหญ่แหล่ คนมาซั่นล่ะ ฟ้อนอยู่หั่นล่ะ บ่มีไผก็ลำอีก ว่าแล้วฮ้องเรียกเอิ้น เอิ้นใส่บักเสนา คันได้ยินคำจาให้ด่วนมาซะเด้อท้าว ให้ด่วนมาซะเด้อท้าว แตน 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 ฟ้อนอีกแล้วบาดนี้ ลูกเขยบัดมาพอดีบาดนี้ งวกมาเห็นลูกเขยมันก็ตกกระเทินนะ หยุดไอ้เสนา สายตะเว็นขึ้น 3 โมงแล้ว เพิ่งจะโผล่หน้าขึ้นมาบ่ฮะ มึงไปเฮ็ดหยังอยู่ฮะ ไอ้เสนา เดี๋ยวข้าก็ประหารซะเลย ว่าซั่น ข้าให้เจ้านี่ไปตีฆ้องร้องป่าว หาพวกผู้ชายทั้งหลาย มาให้รจนาลูกของข้านี่ เรียกกู เจ้าต้องรีบไปนะ ไอ้เสนา ว่าซั่น โดยข้าน้อย ว่าซั่น ลูกเขยก็เล่นไปนำแล้ว บาดย้านพ่อเฒ่าอาย ฮ่าฮ่า เจ้าจงรีบไปรีบมานะ ไอ้เสนา ว่าซั่น เฮ้ย คือเฮ็ดคือเด้อพ่อ ว่าซั่น ลูกเขยว่า เฮ็ดคือจั่งใด กูฮ้อนใจสิตายแล้วบักจิต พ่อ พ่อ มาแก้ชุดให้กูนี่แม่นหยังมึง ว่าซั่น อู้ ชุดเพชรชุดพลอย ชุดไข่อึ่งมึงนี่ฮ้อนฮ้ายขาด ว่าซั่น เฮ้ย พ่อก็ลักลำเป็นอยู่บ่ ขนาดธรรมดาได้ทิดนี่ คันกูขึ้นฮ้านนี่คักกว่านี้อีก ว่าซั่นว่า ภาษาหยังลำ ว่าซั่น คันมีค่ายอ้อมา เอ้ย มึงมาที่เครื่อง ว่าซั่น แล้วลูกเขยก็ไปนาอีก ลงเฮือนลงเถียงไปนา พ่อเฒ่าบาดนี้ หือ อายบักทิดแฮงแท้น้อบาดนี้ ว่าแล้วลาวก็ลงมานั่งอยู่ตารางนั่นล่ะ อื้อ ฮ้อนเอ้า เอ้ย